హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫుల్ స్టాక్ రైతు. మాకున్న బర్రెల్లో అయితే ఒక బర్రె ఇంటికి రాలేదు ఈరోజు. దాన్ని వెతుకుదామని అన్ని గుంటల్లోకి వెళ్ళాము. ఎండాకాలం కదా, ఇప్పుడంటే నీళ్లు ఉండవు, అన్ని చెరువులు కూడా బురద అయిపోయినాయి. సో బర్రె ఎక్కడైనా ఇరుక్కో ఉంటుందనేసరికి ఇలా వెతకడానికి అయితే వచ్చాము. ఇక్కడైతే ఒక్కసారిగా ఇన్ని చేపలు చూసేసరికి అబ్బా ఈరోజు పండగ చేసుకోవచ్చు అనుకున్నాను. వెంటనే మా నాన్న ఇక్కడికి రమ్మని చూపించేసరికి మా నాన్న అయితే చూసి నా వైపు చూసి పక్క నవ్వాడు. ఈ చేపలు కదరా చాక్ పీసులు, అందుకే ఇప్పుడు దాకా ఇక్కడ ఉన్నాయి. చేపలు ఏంటి ఈ పాటికి ఇన్ని రోజులు ఇక్కడ ఉండవు అనేసరికి, ఈ చాక్ పీసులు అయితే మా సైడ్ అయితే మేము తినము. మీకు తెలిసి ఎక్కడైనా తింటారేమో ఒకసారి కమెంట్ చేయండి. ఎప్పుడో ఒకసారి అయితే విన్నాను ఈ చాక్ పీసులు మెడిసిన్ కోసం యూస్ చేస్తారని. ఈ చాక్ పీసులు అయితే 200 నుంచి 300 కేజీల వరకు ఉంటాయి. మీకు ఏమైనా ఈ చాక్ పీసులు దేనికి యూస్ చేస్తారో తెలిసింటే ఒకసారి కమెంట్ చేయండి.